ทำแบบนี้ยิ่งทำให้ผู้ใหญ่บ้านฟินแลนด์หนักใจกว่าเดิม บอกเลย แล้วต่อไปอ่ะ ใครจะกล้าเข้าไปใกล้วะ คันเจ้าเป็นแฟนคลับผู้ใหญ่บ้านฟินแลนด์ เจ้าเฮ็ดแบบนี้ คืออันเนี้ย เจ้ายิ่งเฮ็ดให้ผู้ใหญ่บ้านฟินแลนด์หนักใจกว่าเก่า รู้สึกว่า น้องก็เป็นน้องคนหนึ่งที่แบบ ไม่ว่าเม่นข่อยอ่ะ อันนี้เฮ็ดงานกับข่อยอ่ะ รู้หรือยังว่าผลที่ตามมามันขนาดไหน ฟังเบิ่งคอมเมนต์ดีเด้อ ช่วงนี้เจ้าดูหมั่นในการด่าเกินไป ด่าสะไส้ หลุดเป้าหมายไปไกลเด้ สุดท้ายดราม่ามันก็วนมาหาบิ๊กคือเก่า ถ้าเจ้าฮักบิ๊กอีหลี หยุดพาดพิงคนอื่นเถาะ ถ้าเจ้าฮัก เจ้าปกป้องบิ๊ก อย่าหาแต่ประเด็นมาให้ มื้อหนึ่งถ้าบิ๊กบ่ออกมาปกป้องเจ้า ถ้าบิ๊กเว้าหยังออกมา เจ้าก็สิน้อยใจ ผิดใจกันอีก ขอเว้าในฐานะข่อยก็เม้นเจ้าตลอด เป็นเอฟซีเจ้า แต่รอบนี้ให้เจ้าคิดทบทวนใหม่ซะ อันใดมันก็กระทบต่อคนอื่นที่เฮาฮัก หยุดซะเนาะยาย ก่อนที่กระแสสังคมจะตีกลับมาหาเฮา เขาสิว่าเอฟซีบิ๊กไประรานคนอื่นตลอด บ่อยู่ในพื้นที่ของตัวเอง ฮู้บ่ตอนนี้ มันคือหมาหัวเน่า คนอื่นเอาไปด่าเบิด เป็นจั่งใดบาดนี้ มันเข้าตัวเจ้าของ มักเอิ้นตัวเจ้าของ ผอ. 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 แม่นอีหยัง มันคือบ่สูงขึ้น ไปด่าคนอื่นจั่งซั้นมันแม่นอยู่บ่ นี่ล่ะหลายครั้งแล้วเด้ครับ ผมแต่กี้ผมก็เบิ่งก็ติดตามกันมาตลอด เว้าจั่งใดก็ฟัง ฟังข่าวฟังนั่นทั้งนี้เนาะ นี่ล่ะ มันเหลิง อย่าสะคิดว่าโตเจ้าของเด่นดังกว่าคนอื่นแหม เฮ็ดอีหยังก็ได้แหม กูเป็นเอฟซีตัวยง กูแสดงออก กูอยู่ต่างประเทศ กูสิเว้าหยังก็ได้ มันบ่แม่นครับ อย่าสะคิดแค่ตื้นๆ ปัญญาเฮาต้องสูงกว่านี้นะครับ ต้องเฮ็ด ถ้าว่าสิให้ผู้อื่นเบิ่งให้ติดตามเฮานั่น ต้องเฮ็ดให้มันดีกว่านี้ครับ บางเทื่อคำเว้าคำจาคนน่ะ มันบ่งบอกเลยเด้ สอดอน่ะ มันเป็นจั่งใดนะครับ แล้วสำคัญนะครับ คนออกมาเว้ามาว่าหลาย ฮู้จักบ่ว่าหยัง แดกเข้าไปน้ำอะ แล้วมาเว้านั่นเว้านี่ นี่คือสิ่งที่คนเขามองอีกอย่างหนึ่ง เมาแล้วเอาออกมาเว้า มันเฮ็ดให้เสียหายครับ สติเริ่มบ่มีแล้ว เริ่มนั่นเริ่มนี่แล้ว จักหน่อยก็จกตา ไลฟ์สดจกตานั่นจกตานี่ อย่าสิเฮ็ดให้เขาเว้าได้ครับ นี่เว้าเตือนกันนี่ครับนี่ ในฐานะที่ผมติดตามมานี่ เอ้า ก็เห็นมาตลอดว่า เอาซอยกันผลักดันให้กำลังใจผู้ใหญ่บ้านมาตลอด แต่มาเฮ็ดจั่งซี้นะครับ เสียคัก สำหรับบอยหรือแอนบ่ เขาเจ้าเคยไประรานผู้ใดบ่ เขาเจ้าก็อยู่ในพื้นที่ส่วนเพิ่น บ่เคยว่าสิมาหาว่าผู้นั้นผู้นี้ เพิ่นให้กำลังใจเบิดเด้คัน เห็นบ่ ตั้งแต่เกิดเรื่องใหม่ๆ โทรหากัน เห็นบ่ พอผู้นั้นผู้นี้ออกมาโพสต์เขาให้กำลังใจน่ะ มันบ่คิดเบิ่งบ่ว่ามันกำลังใจมันเป็นจั่งใด เขาพิมพ์ว่าจั่งใด แล้วมันเสียหายคักบ่ สิว่าเขาแต่เข้าข้าง เข้าข้าง คนเฮาเนี่ย มันก็มีมนุษยสัมพันธ์คือกันครับ มันบ่แม่นอยู่ผู้เดียว วงการนี้มันก็เป็นหมู่เป็นพวกกันเบิดนั่นล่ะ อันนี้บ่แม่นหยังนี่ มีแต่เจ้าของเข้าไปแสดงเม้นนั่นนี่นี่ เว้า โอ้ย เว้าใหญ่ ใจโต เป็นจั่งใดบาดนี้ ชะตาขาดครับ เห็นบ่ คันให้เขาว่าได้ ไปว่าคนนั้นคนนี้ โอ้ย มันขับเข้ามาเข้าโตเจ้าของเบิดสู่อย่างสู่แนว เห็นบ่ว่าผู้นั้นผู้นี้ไปเว้านั่นเว้านี่ เห็นบ่ ผมบ่อยากยกตัวอย่างหรอกครับ ที่เขาเอิ้นเพิ่นคู่ร่วม คู่ร่วม เอ้า บัดยามมันว่าเขาเอิ้นเป็นคู่ได้จั่งใด อันนี้แม่นหยัง มันสมกับตัวเจ้าของว่าเป็น ผอ. บ่ มันย่อมาจากหยังครับ ผอ. นี่ เอาเว้าอีหลีซะ มื้อนี้ได้เดือดคักกะละ มันปกป้องแบบนี้บ่ครับ ปกป้องกัน บ่เลยครับ มีแต่สิเฮ็ดให้เสียให้เน่า ออกมาขอโทษจั่งซี้ ไปเบิ่งในเปียง เพจต่างๆ เป็นจั่งใด ในกลุ่มนี่เคยไปเบิ่งบ่ กลุ่มหมอหลอกหมอลำไปเบิ่งแหน่ เขาว่าจั่งใดแหน่ เขาออกมาเซฟกันแล้ว เป็นจั่งใดบาดนี้ หงอยบ่ คิดว่าตัวเจ้าของเฮ็ด โอ้ย กูเก่ง กูผู้เดียว นี่แหละครับ คนเฮาอยากเป็นตัวเอก อยากเด่น อยากดังเกินหลาย เกินหน้าเกินตาคนอื่น เฮ็ดว่าผู้ใหญ่บ้านสิฮักกู ข้อมูลนั้นจั่งซี้จั่งซี้ โอ้ย มันเป็นจั่งใดบาดนี้ มันเหลิง อยู่ใกล้ เห็นบ่คั่นครับ เกินไปจักหน่อย อย่างที่เขาว่าน่ะ อยู่กับหมา หมาเลียปาก มันเกินไปนั่นล่ะครับ ต่อไปก็ข้ามหัวนั่นตั๊ว ต่อไปก็สิว่ากูมีเอฟซี คนติดตามกู กูบ่สนแล้ว มันเป็นจั่งซั้นอีหลีครับ เดี๋ยวรอเบิ่งโลดครับ คนเฮา ถ้าสิคิดแค่ตื้นๆ จั่งซี้ครับ อย่าสะว่าเถาะ หาว่าแต่ผู้อื่นเกาะ โตเจ้าของนั่นน่ะมันแฮ่งเกาะ มันเกาะติดลงมาเฮ็ดจั่งซั้นจั่งซี้บ่ มันแม่นบ่ ไปเบิ่งคนว่าแหน่ มันคักขนาดใดครับ นี่ที่ผมเว้านี่เพราะว่าออกมาปกป้องผู้ใหญ่บ้านเด้นี่ บ่อยากให้เสียครับ มันเสียเลยเด้ ตัวเสี้ยมเลยเด้นี่ เฮ็ดให้คนอื่นเข้าใจผิด เดี๋ยวก็ว่าไปละลานคนอื่นว่า เอฟซีอิหยังผู้ใหญ่บ้านคือบ่บอกบ่นั่นกัน อยู่ใกล้ๆ กัน เป็นหยังคือบ่บอกกันแนะนำกันแหน่ มันไปถึงขนาดนั้นนะครับ จำไว้ให้ดีเด้อครับ เฮ็ดหยังมีสติแหน่ บ่แม่นสติลงกับแก้วอย่างเดียว โชว์ออฟอยู่หั่นน่ะ กินนั่นกินนี่ เขาบ่มีผู้ใดงึดหรืออ่อนซ้อนดอกครับ ภาษากินน่ะ เขาก็ซื้อกินได้คือกันล่ะคนน่ะ บ่ต้องมาโชว์นั่นโชว์นี่หรอกครับ นั่นเห็นบ่บาดนี่ ผมก็บอกแล้วว่า เขาส่งข้อความเขานั่นเขานี่มา มันเป็นจั่งใดครับ ผมบอกตั๊ว มันต้องมีสติครับ เห็นบ่บาดนี่ มันก็เลยบานปลายใหญ่โตไปเรื่อย คิดว่าตัวเจ้าของเฮ็ดดีเฮ็ดถูกผู้เดียว ตัวสำคัญ นี่แหละครับ ไปเบิ่งเด้บาดนี้ มันมีคนได้ทีขี้แพะไล่ ผมบ่อยากเว้าดอก เดี๋ยวคลิปต่อไปสิเอามาเว้าให้ฟังครับว่า ผู้ใดว่าขนาดใด เว้าถึงส่วนล่างด้วย เขาบ่อยากเว้าดอก เดี๋ยวสิเอาออกมาคลิปหน้านี่ล่ะครับ แฮ่งประเด็นมีต่อเนื่องละมื้อนี้ บ่ได้หลับบ่ได้นอนดอก ขอบตาดำบื้อๆ โลดล่ะ เว้าอยู่นี่นะครับ เว้าแล้วมันก็ต้องฮู้จักเด้ ว่ามันเป็นหยังเฮ็ดอีหยังอยู่ ผลกระทบมันหลายมันน้อยขนาดใด เห็นบ่คั่น เข้าทางบ่ อย่าสะปึกหลาย